హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇంటు ద నేచర్ ఛానల్. ఈరోజు మనం కడప జిల్లా బద్వేల్ దగ్గర ఉన్నటువంటి లంకమల అభయారణ్యంలోకి వెళ్ళి అక్కడ ఉన్నటువంటి ప్లాస్టిక్ వ్యర్థాలను తీసుకుని రాబోతున్నాం. మాతో పాటు దాదాపు 50 మంది సభ్యులు ఈ కార్యక్రమంలో పాల్గొనబోతున్నారు. అక్కడికి వెళ్లే ముందు ఒకసారి లంకమల అభయారణ్యం గురించి తెలుసుకుందాం. లంకమల అటవీ ప్రాంతం రాయలసీమకే తలమానికంగా నిలుస్తోంది. అభయారణ్యంలో 1400 మొక్కల జాతులు, 176 చెట్ల కుటుంబాలు ఉన్నాయి. అత్యంత విలువైన అటవీ సంపద, ఆయుర్వేద వనమూలికలు, ప్రపంచంలోనే అంతరించిన కలివికోడికి, పులికి ఆవాస ప్రాంతంగా లంకమల అభయారణ్యం వెలుగొందుతోంది. ఇక్కడ ఎటు చూసినా ఎత్తైన కొండలు, పచ్చని చెట్లు, జలజల జాలువారే జలపాతాలు, పక్షుల కిలకిలా రావాలు, ఆధ్యాత్మికతను పెంపొందించే క్షేత్రాలు, ఇవి అన్నీ లంకమల క్షేత్రం సొంతం. ఇక్కడి అందాలను తిలకించేందుకు పర్యాటకులు ఉత్సాహం చూపుతారు. కడప జిల్లా బద్వేలుకు 15 కిలోమీటర్ల దూరంలో దట్టమైన అటవీ ప్రాంతంలో లంకమల క్షేత్రం ఉంది. ఇక్కడ పార్వతీ సమేతంగా వెలసిన లంకమల్లేశ్వర క్షేత్రం, రామలింగేశ్వర స్వామి ఆలయాలు ఉన్నాయి. కొన్ని ప్రత్యేక పర్వదినాలలో ఇక్కడ ఉన్నటువంటి స్వామివారికి పూజల కోసం వచ్చేటటువంటి భక్తులు వారు తీసుకుని వచ్చినటువంటి ప్లాస్టిక్ వ్యర్థాలను ఇక్కడే వదిలి వెళ్ళటం వల్ల పర్యావరణ సమతుల్యం దెబ్బతినే అవకాశం ఉంది. కాబట్టి ఇంతటి చక్కటి వాతావరణాన్ని, ఇంత చక్కని ప్రదేశాన్ని కాపాడుకోవాల్సిన బాధ్యత మనందరి మీద ఉందని భావించి ఇక్కడ ఉన్నటువంటి ప్లాస్టిక్ వ్యర్థాలను బయటికి తీసుకుని రాబోతున్నాము. లాస్ట్ ఇయర్ చేసినట్టు ఈ ఇయర్ కూడా నో ప్లాస్టిక్ లంకమల్ల ఇక్కడ చేసాము. జనరల్గా లాస్ట్ ఇయర్ 20 మెంబర్స్తో స్టార్ట్ అయింది. ఈ ఇయర్ దాదాపు 45 to 50 వచ్చారు. సో మెయిన్ పర్పస్ ఏంటంటే ఈ టెంపుల్ ప్రిమిసెస్లో శివరాత్రి కానీ కార్తీక మాసాల్లో కానీ ఎక్కువ జనాలు వచ్చినప్పుడు వాళ్ళకి అన్నదానం కోసం అని కానీ రకరకాలుగా ప్లాస్టిక్ ఎక్కువ ఇక్కడనే పడిపోతుంటుంది. మామూలుగా అయితే పెద్ద వర్షం వరద వచ్చినప్పుడు అదే కొట్టుకొని పోతుంది. బట్ ఈ ఇయర్ వర్షాలు తక్కువ ఉన్నాయి. సో మన ప్రయత్నంలో మనం ఏదైనా కొంచెం చేయగలమని ఇక్కడికి వచ్చినాము. సో దీనికి అంతా కూడా సోషల్ మీడియా గ్యాదరింగ్ అనమాట. అంటే కొంచెం పర్సనల్గా లోకల్ పల్లెల్లో 2-3 వచ్చినా కూడా మోస్ట్లీ అందరూ బయట నుంచి ఒక్కొక్కరు ఒక్కో చోటు నుంచి వచ్చింది. విజయవాడ, హైదరాబాద్ నుంచి కావచ్చు, బెంగళూరు, కడప, అనంతపురం ఇటు సైడ్ అందరి నుంచి వచ్చారు. సో ఈ పర్టికులర్ ప్లేస్ ఏంటంటే లంకమల రామలింగేశ్వర స్వామి అనమాట. లంకమల అనేది అడవి పేరు, రామలింగేశ్వర స్వామి అంటారు. ఎందుకంటారంటే ఇక్కడ ఉన్న గుండంలో నుంచి రాముడు సీత వాళ్ళ అరణ్యవాసంలో వచ్చినప్పుడు శివలింగాన్ని పెట్టుకొని ఆ శివలింగాన్ని మల్లెలతో అలంకరించి నీళ్లు చల్లేవాళ్ళు, అందుకని రామలింగేశ్వర స్వామి అంటారు. సో నాట్ ఓన్లీ డెవోషనల్ అండ్ ఫారెస్ట్ బ్యూటీ, ఇక్కడ వచ్చేసి హిస్టారికల్ ప్లేసెస్ కూడా ఉన్నాయి. అంటే మనకి బ్రిటిష్ వాళ్ళ కాలంలో కావచ్చు, తర్వాత వచ్చిన శ్రీకృష్ణదేవరాయల కాలంలో కావచ్చు, ప్రతిదీ ఇక్కడ ప్లేసెస్ ఉన్నాయి. బట్ నాట్ ప్రూఫ్ ఎవిడెన్స్ అనమాట. అంటే ఇప్పటి వరకు ప్రూవ్ అవ్వలేదు. అండ్ ఈ ప్రాసెస్ లో కొన్ని బయటకు వస్తున్నాయి, బట్ నాట్ కంప్లీట్లీ అనమాట. అండ్ ఈ ప్రోగ్రామ్ గురించి చెప్పినప్పుడు జనరల్గా ఏంటంటే నో ప్లాస్టిక్ అనేది మనకి ఫారెస్ట్ డిపార్ట్మెంట్ నుంచి కావచ్చు, లేదంటే వాళ్ళు కూడా ఎంకరేజ్ చేస్తున్నారు. లోకల్గా కూడా మన వాళ్ళు వెరీ కీన్ అనమాట. ఇప్పుడు మనం చూస్తే ఇంతమందిలో అందరూ వచ్చారు, చూసి ప్లాస్టిక్ చేస్తున్నారు. బట్ కొంతమంది స్పెసిఫిక్ పీపుల్ అనేది ఓన్లీ వీఆర్ ఫర్ నేచర్ అన్నట్టు అదే పనిలో ఉన్నారు. అంటే అన్నానికి రాండి అని పిలిచినా కూడా రావట్లేదు. అంటే వాళ్ళకి ఏంటంటే అట్లీస్ట్ మనం ఏదైనా చేద్దాము అని, ఇలాంటి ఎంకరేజ్మెంట్ అట్ సైడ్ నుంచి వచ్చి వాళ్ళని గ్యాదర్ చేయడానికి మనం కొంచెం స్టెప్ వేసినప్పుడు డెఫినెట్గా బెటర్ అవుట్పుట్ వస్తుంది. అంటే ఇది స్టార్ట్ అనమాట. లాస్ట్ ఇయర్ మనం స్టార్ట్ చేసినప్పుడు 20 మెంబర్స్, ఈ ఇయర్ 50 అండ్ నెక్స్ట్ ఇయర్ ఇంకా పెరగచ్చు. అంటే ఈ స్కోప్ అనేది పెరుగుతుంది ఎప్పుడంటే జనాల్లో అవేర్నెస్ వచ్చింది. సో అందుకోసం ఇంత దూరం నుంచి జనరల్గా అందరు వచ్చినారు, వాళ్ళందరికీ థ్యాంక్ యూ.
చెప్పాలి. ముఖ్యంగా చెప్పాల్సింది మన వివేక్కి, చంద్రశేఖర్కి. వీళ్ళ వల్ల వీళ్ళ పుణ్యమాన్ని కనీసం మనం ఇప్పుడు మన చెవులకి స్పష్టంగా వినపడతా ఉంది. మన జలపాతం యొక్క సౌండ్ వింటా మంచి అన్నం తిని ఇంకా అద్భుతమైన ప్రకృతి మధ్యలో మనం ఈ రోజు ఉన్నాము. మనం గుర్తుపెట్టుకోవాల్సిన రోజు ఆదివారాన్ని జూలై 24 ఖచ్చితంగా మేమందరము గుర్తుపెట్టుకుంటాము. ఎందుకంటే రాయలసీమలో ప్రపంచంలో అన్నిటికంటే అద్భుతమైన లొకేషన్స్ లేదంటే అన్నిటికంటే అద్భుతమైన అడవులు మన దగ్గర ఉన్నాయి. మన చుట్టూ ఉన్న చాలా చోట్ల ఎర్రచందనం చెట్లు ఉన్నాయి. ఆ సుగంధాల మధ్యన మనం ఈ రోజు ప్రకృతి మధ్యన నీళ్ళలో ఎంజాయ్ చేశాము. దాంతో పాటు ఈ ప్లాస్టిక్ అవేర్నెస్ కోసము ముఖ్యంగా మనం వీటికి రావడం జరిగింది. వాటన్నిటితో కంటే ముఖ్యంగా మనం చెప్పాల్సింది ఏమంటే మన చుట్టుపక్కల ఇలాంటి ప్రకృతి రమణీయమైన అద్భుతమైన ప్రదేశాలు ఉన్నాయి. మనం చేయాల్సింది లేదా నేనైనా మీరైనా మనందరము మన ఊరు చుట్టుపక్కల ఉన్నటువంటి ఇలాంటి వాటన్నింటిని ప్రమోట్ చేయాలి. వాటన్నింటి ప్రపంచానికి చూపించాలని చెప్పి వీళ్ళు పడుతున్న తాపత్రయానికి మనందరము సహాయకరంగా ఇంత దూరం వచ్చాము. ఇలాంటివి అంటే ఈ 4 జిల్లాల్లో ఎక్కడున్నా మన టీము లేదంటే మన గ్రూపు ఖచ్చితంగా భవిష్యత్తులో పోదాము, అన్ని ప్రమోట్ చేద్దాము. వివిధ మీడియాల్లో కూడా మన ఊరు ఇలాంటి ఒక సుందరమైన దృశ్యము మనం ఎక్కడ కనపడదు. అందరూ అనుకుంటారు కర్ణాటక లేదంటే పక్కన ప్రాంతాలకు అన్నిటికి పోతా ఉంటారు. ఈ పక్కనున్న దానికి ఈ కడప జిల్లా వాళ్ళకి చాలా మందికి తెలియని ప్రదేశం ఇది. కాబట్టి మనం చేయాల్సింది ఏమంటే రాయలసీమ అందరము మన చుట్టూ ఉన్న వాటిని ప్రమోట్ చేసుకోవాలి. ప్రోగ్రామ్ నో ప్లాస్టిక్ నో లంకమల కంటే ముందు మన లోకల్ ఎన్విరాన్మెంట్ లో ఉన్న ప్రకృతి నేచర్ రిలేటెడ్ ప్రోగ్రామ్స్ కోసం మన రాయలసీమని ప్రమోట్ చేయడం కోసం అని చెప్పేసి లాక్డౌన్ స్టార్ట్ అయినప్పుడు వివేక్ అండ్ ఫ్రెండ్స్ అన్నమాట వీళ్ళందరూ మన లోకల్ ఏరియాలో చాలా ప్రోగ్రామ్స్ కండక్ట్ చేశారు. అది మెయిన్ ఏంటంటే ఎక్కడో వేరే ఫార్దర్ ప్లేసెస్ నార్త్ లేకుంటే ఇంకెక్కడో వెళ్ళే బదులు మన ఏరియాలో ఉండే ప్లేసెస్ కి ఇంపార్టెన్స్ ఇచ్చి వాటిని ఎక్స్ప్లోర్ చేసి వాటికి పబ్లిసిటీ ఇచ్చి మన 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 ప్లేసెస్ లో కూడా ఇంత మంచి ప్లేసెస్ ఉన్నాయి, వీటికి మనం గుర్తింపు ఇవ్వాలి, వీటిని ఎక్స్పోజ్ చేయాలి, మన ఏరియాస్ కూడా మనం డెవలప్ చేసుకోవాలి అన్న ముఖ్య ఉద్దేశంతో లాస్ట్ ఇయర్ ఇక్కడికి వచ్చాము. అలాగే మళ్ళీ ఇయర్ కూడా వచ్చాము. మళ్ళీ రావడం కూడా చాలా హ్యాపీగా ఉంది. నా కొలీగ్స్ నేను వాట్సాప్లలో కానీ ఫేస్బుక్లో కానీ వీటిని పెట్టేటప్పుడు ఎక్కడ ఈ లొకేషన్ ఎక్కడ పోయినావు ఏంటి అని చెప్పి అందరూ అడుగుతుంటే కూడా చాలా హ్యాపీగా ఫీల్ అయ్యేవాడిని. చాలా హ్యాపీగా ఉంది. ఎక్కడెక్కడి నుంచి వచ్చిన వాళ్ళు ఇక్కడ కలిసి ఎస్పెషల్లీ నన్ను చాలా మంది గుర్తు పెట్టుకొని మీ ప్రేమ ఆప్యాయాలతో పిలుచుకుంటూ ఉంటే చాలా హ్యాపీగా ఫీల్ అయిపోతుంది. మన నేచర్ను మనం కాపాడుకోవాలి. ప్లస్ ఇంకోటి ఏంటంటే రాయలసీమ గురించి ఎవరు చెప్పినా కానీ ఎంతో బ్యాడ్గా చిత్రీకరిస్తున్నారు, రౌడీలు గుండాలు అనుకుంటూ. అట్లాంటిది లేదు అని చెప్పేసి మా సైడ్ కూడా మంచి ఎంతో నేచర్ ఉంది, ఎంతో వాతావరణము, ఎంత అద్భుతమైన ప్రదేశాలు ఉన్నాయని చెప్పి ప్రపంచానికి చాటి చెప్పడం మన వంతుగా కృషి చేస్తూ ప్రతి ఒక్కరూ దీంట్లో భాగస్వామ్యం అయ్యి మన వంతుగా మన రాయలసీమకు ఈ విధంగానైనా కొంచెం సాయం చేయాలని నేను అనుకుంటున్నాను. ఎవరు నాకు తెలిసిన వాళ్ళు ఎవరు లేరు. మనందరినీ కలిసి వచ్చిన ఏమిటంటే ఎగ్గుట్ కాదు, ఒక మంచి పని చేయాలనేటువంటి ఒక ఉద్దేశం అందరిలో ఉండబట్టి ఎక్కడెక్కడి నుండో ఉండి పరిచయం ఏం లేనప్పటికీ కూడా మనమందరం ఇక్కడ కలిసిన కారణం మనం ఎందరూ వెనకాలన్నటువంటి ఒక మంచి చేయాలంటే ఒక తపన. మనం ఎక్కడ ఏ పుణ్యక్షేత్రం పోయినా కూడా మనం ఈ ప్లాస్టిక్లు వాడి దాన్ని ఉండే పర్యావరణాన్ని చెడగొట్టడమే తప్ప బాగు చేసేటువంటిది ఎక్కడ మనం చూడడం లేదనమాట. అటువంటి పర్యావరణాన్ని బాగు చేయాలనే ఒక ఆలోచననే ఒక గొప్ప ఆలోచన. ఆ ఆలోచన కోసం ఇంతమంది నడుము కట్టి కావడం అనేది ఇంకా గొప్ప మంచి పని. అది ఇట్లాంటి పనిలో భాగస్వామ్యం కావాలని చాలా మంది అనుకునేవాడిని. ఇట్లాంటి ఒక అవకాశం రావడము, దీన్ని ఎట్టి పరిస్థితుల్లో వదులుకోవద్దు అనేటువంటి ఒక దృఢమైన సంకల్పంతో నేను ఇక్కడికి రావడం జరిగింది. అంటే మన పర్యావరణం బాగుంటేనే మనం బాగుంటాం, మన ఎకలాజీ సిస్టమ్ బాగుంటేనే మన లైఫ్ స్పాన్ అనేది బాగుంటుంది అనమాట. కార్యక్రమాలు ఇంకా చేయాలనేటువంటి కోరిక ఉంది నాలో. మీరు అందరూ కూడా మనందరం ఇలాగే చేయాలని కోరుకుంటున్నాను నేను. Please subscribe చేయండి ఇంటూ నేచర్.
చూశారుగా ఫ్రెండ్స్, ఇది ఇవాల్టి మన యొక్క కార్యక్రమం. మరిన్ని మంచి మంచి కార్యక్రమాలతో మళ్ళీ మీ ముందుకు వస్తాం. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్